যে তুমার অবাধ্য হইয়া যায়, সে আমার কেউ নায়, যদিও সে সরকার হইয়া যায়। তুমার লগে তার সম্পর্ক নাই, সে সরকার অইলে আমি তারে মানতাম নায়, যদিও আমার জান যায়। বর্তমান সরকার ইসলাম দর্শন বাদ দিয়া ডিয়ারউইনর নীতি আনের, জানইন নি আপনারা? 23 সালো ছোট সাহেবজাদায় ডাক দিছইন, হকল আলিম অকলরে কইছইন, "আপনারা ক্লাস বর্জন করউক্কা, সরকাররে আটকাউক্কা। আমরা আগে যেলা লেখাপড়া করাইছি, বাঁশ, চাউল, ঘরে ঘরে মাগিয়া তুলছি, ইসলামর খেদমত করছি, আমরা অলা করমু। সরকারর ডিয়ারউইনর মতবাদ আমরা মানতাম নায়।" হকল আলিম ঘুমাইয়া গেছে। ই ঘুম ভাঙতো নায়, ই ঘুম ভাঙতো নায়। সন্ধানী তুমি সৈনিকের বেশে, প্রস্তুত থাকো রাত্র শেষে। জিজ্ঞাসে ওদের কোথায় কে গেছে, তারা বলে সব তব কাছে। ঘুমাওনি তুমি হে ঘুমের বাবা, যে ঘুমে তোমার জীবন গেছে। ই ঘুম ঘুম নায়, আরো ঘুম আছে। আলিম অকল কেনে মাততায় নায়? হুজুরে ফরমাইছইন, "লাইসাল ইলমা আকসারাল হাদিস, ওয়ালাকিন্নাল ইলমা তাকওয়াল কুলুব।" অউ ব্যক্তি আলিম নায়, যে মানুষে কোরআনে কারিমর তর্জমা করাইয়া বুঝাইয়া যায়, ওই ব্যক্তি আলিম নায়, যে হাদিসর বিশদ ব্যাখ্যা দিয়া বাইসরে যায়, ওই ব্যক্তি আলিম হইয়া যায়। ওয়ালাকিন্নাল ইলমা তাকওয়াল কুলুব, যে মানুষটা মাদ্রাসায় লেখাপড়া নাই, তবে আল্লাহর নাম শুনলে তার ভিতরে ডর বা ভয় সৃষ্টি হইয়া যায়, মাদ্রাসায় লেখাপড়া না করলে সে আলিম হইয়া যায়। আলিম হইয়া তার ভিতরে তাকওয়া নাই, আল্লাহর ভয় নাই, Medina university pass করলে আলিম হইতে পারতো নায়। আলিমুন আলা সাবিলিল হুদা। আলিম তারে বলা যায়, অউ মঞ্চো বইয়া সত্যের পথ দেখাইবো, মিথ্যা থাকি মাইনষরে বাঁচাইবো। অউ বক্তব্য যে দিবো, সে আলিম অইবো। ইলমের ব্যাপার নায়, ব্যাপার অইলো আল্লাহর দায়। এই যে প্রিন্সিপাল মুহাদ্দিস চুপ কইরা বইছে, রুটি মুল্লার ফুয়াইন্তে টেকা খাইবার দায়, ধর্ম অত সুজা নায়। আমরা 90 ভাগ মানুষ ই দেশো। সরকারে আমরারে মূর্তির পূজা করাইবো, দুর্গা পূজা করাইবো, বান্দর বানাইয়া দেওয়াইবো, আর কোরআন শরীফ, হাদিস শরীফরে বাদ দিলাইবো। আর মেসাব অইয়া মাততায় নায়, ই মেসাব নামর কলঙ্ক ছাড়া আর কিছু নায়। তে মেসাব না বুবা শয়তান? আস-সাকিতু আনিল হাক্কে শয়তানুন আখরাসুন। সত্য কথা জানার যে মাততো নায়, হুজুরর ভাষায় এ বুবা শয়তান ছাড়া মানুষ নয়। অউ আলিম অকলরে কইলাম যে সরকারর গেছে চাইও তুরা কান দিবায়, নাইলে সরকারে কানো টান মারি ধরি এমন টান টানবো, তুরার ভিতরে ইমান থাকতো নায়। আর সরকার তো ইমানর পক্ষে নায়, পক্ষে নি বা? ওই কবিতার নাম অইলো গাধার কান, ক্লাস 4-ও, 4 নম্বর কবিতা, গাধার কান। একটা দড়ি দুদিক থেকে টানছে দুধের ছেলে, তাই না দেখে বনের বানর লাফায় খেলা খেলে। সকল বানর ফন্দি আঁটে জবর মজার খেলা, এমন খেলা খেলবো মোরা কাটিয়ে দিব বেলা। কিন্তু দড়ি মিলবে কোথায়, গাবলে গেল মাথা, ফালের সেরা বানর বলে মগজ তোদের যাতা। বনের গাধা দাঁড়ায় মাঝে উঁচে দুটি কান, বলে আমার দুদিক থেকে কান ধরে দে টান। কান ধরে মোর মাথা নেবে আপন দলে টেনে, জিতবে তবে এই খেলাতে রাখিস সবাই জেনে। এমনই দুদল হেইয়া টানে গাধার বিপদ ভারী, কান ছিঁড়ে মোর হুমড়ি খেয়ে পড়ল সারি সারি। সাঙ্গ হলো দড়ির খেলা, বানরা সব হাসে, কান হারিয়ে গাধা শুধু চৌকে জলে ভাসে। গাধায় কেনে দিল কান? ফুরুতাইন্তে খেলরা অবায় পাঁচগু, হবায় ছয়গু, কার শক্তি বেশ দেখবার লাগি। বান্দরে কয়, "যে সুন্দর খেলা লাগছে বা, আমরাও খেললাম, দড়ি নাই।" গাধায় কয়, "দড়ি পাইবায় নে, সমস্যা নাই।" "কুনানো পাইছাও?" বলে, "আমার দুইও কানো ধরো।" অউ তো গাধা তো, গাধায় কইতে পারে না, দিলাইছে বান্দরর আতো কান। অবায় চাইরটা, হবায় তিনটা, মাঝে যেন টান, দুইও কান ছিড়িলছে। অনে কয়, "ও আল্লাহ, আমার কান দেও বা কান।" ইবনি কান। অউ দিন উলামালি গইরায়, উলামাতাল কররায়। শয়তানে বড়ি গিলাইয়া তাল্লো বায় চিপ মারবো, ভিতরে ইমান থাকতো নায়। এই আলিমরা, চাইও কান তুরা, কানো টান মারলে মাথা যায়। কানো টান মারলে কিতা যায়? ইতা পড়ছি, হউ স্কুলর দাঁড়িত বা পড়িয়া আইছি, মাদ্রাসাত নায়। অনে মাদ্রাসাত তো ইসলাম নায়। আগে স্কুলো ইসলাম আছিল রে বাবা, বাবা অকল। অনে মাদ্রাসাত ইসলাম নাই। এরপরে মেসাব অকল ঘুমো, তারা লড়াত নাই। আমার ছোট সাবে কইলা বারবার, আমার বাবার আলিম যারা, দয়া করি আপনারা ক্লাস বর্জন করবায়। সরকার আটকাইবায়, তারারে কইবায়, আমরার পয়সার দরকার নাই, তুমার টেকারও দরকার নাই, ঠিক নায়? তারা কেউ মাতো নায়। ইতা করি কিতা করবায়? হাজিরিন, আল্লাহ পাক তাবারাকা ওয়া তাআলায় আমরারে শুভ বুদ্ধির উদয় দিক, কউক্কা আমিন।